2022 2022కి ఇది ఫస్ట్ స్నో స్టాము కెనడాలో. అంటే మేము ఉండే ఒంటారియో స్టేట్లో ఇది ఫస్ట్ స్నో స్టాము. చూడండి, ఇది ఆల్మోస్ట్ 5 to 6 ఇంచెస్ స్నో ఉంది. స్నో స్టామ్ అంటే మనకు స్నో అనేది ఒక గాలి ప్లస్ స్నో రెండు కలిపి వస్తుంది. చుట్టూ ఉన్న ప్రదేశాలు మనకు కనపడవు, కార్లు స్కిడ్ అవుతాయి, అండ్ ఆల్సో చలి చాలా ఎక్కువగా ఉంటుంది. అందుకే ఈరోజు స్కూల్స్ కూడా చాలా మటుకు అన్ని స్కూల్స్ ఈరోజు ఆఫ్. కెనడాలో స్నో స్టామ్ ఇలాగుంటుంది మచాస్.